오늘 우리 그 서귀포중학교 1학년 학생들이 여기 고여울음 백코스 필름 코스하고 흑연도 체험 문장에서 오늘 그 현장 체험을 했습니다. 오늘 그 여기 선생님께서는 여기 직책이 어떻게 되십니까? 실장으로 있습니다. 영업 실장인가요? 오늘 그 현장 체험을 통해서 뭐 애들한테 더 뭐 전달해주고 싶은 내용이 있습니까? 일단은 뭐 여기 와서 뭐 힐링이 됐고 뭐 마음의 치유가 됐다고 하면은 다른 건 없을 것 같아요. 앞으로도 체험 활동에 많이 도움이 주실 건가요? 네, 그렇습니다. 네, 감사합니다.